గైస్ వెల్కమ్ టు కేపీ హెల్త్. ఇవాళ కాఫ్ రిలేటెడ్ ట్యాబ్లెట్స్ గురించి చెప్తాను. కాఫ్ అనేది 3 రకాలు: డ్రై కాఫ్, వెట్ కాఫ్, అలర్జిక్ కాఫ్. ఎవరైనా సరే కాఫ్ వస్తూ ఉందంటే మనం రీజన్ ఏదో కనుక్కోవాలి ఫస్ట్. అది ఏమైనా ఇన్ఫెక్షన్ అయ్యి వస్తూ ఉందా, లేదంటే అలర్జీ వల్ల కాఫ్ వస్తూ ఉందా, లేదంటే జనరల్ ఫీవర్ వల్ల కాఫ్ వస్తూ ఉందో తెలుసుకోవాలన్నమాట. దాన్ని బట్టి మెడిసిన్స్ వేరే వేరే ఉంటాయి. అన్నిటికీ ఒకటే పనిచేయదు. ఇప్పుడు నేను చూపించే మెడిసిన్ డెక్స్ట్రోమిథాఫిన్ కాంబినేషన్లో ఉన్న మెడిసిన్ డ్రై కాఫ్కి బాగా పనిచేస్తుంది. సో ఈ కాంబినేషన్ ఉండేలాగా చూసుకోండి. వెట్ కాఫ్కి ఈ కాంబినేషన్ మెడిసిన్ బాగా పనిచేస్తుంది. సో బ్రోమెక్సిన్, గుయాఫెన్సిన్, టర్బిటిలిన్ ఈ కాంబినేషన్ డ్రగ్స్ వస్తాయి. అది వెట్ కాఫ్ ఎఫెక్టివ్ అనమాట. అలర్జిక్ కాఫ్కి ఏం వాడతారు అంటే యాంటీహిస్టమిన్స్, ఈ బెలాస్టిన్, మాంటివ్లిక్ యాసిడ్ కానీ లివోసిట్రజిన్, ఇవన్నీ అలర్జీ కాఫ్ వాడతారు. థ్యాంక్ యూ.